హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ Parrot. ఈ వీడియోలో నేను 6th క్లాస్ మ్యాథ్స్లోని ఫస్ట్ చాప్టర్ ఏంటి న్యూమరేషన్ అండ్ నొటేషన్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాను. అంతకంటే ముందు మీలో ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ Parrot. ఓకే, ఈ ఫస్ట్ చాప్టర్లో మనకి 2 పార్ట్స్ ఉంటాయి. ఏంటి, ఒకటేమో ఇండియన్ సిస్టమ్, రెండోదేమో ఇంటర్నేషనల్ సిస్టమ్. ఓకేనా, మనం ఆల్రెడీ లాస్ట్ వీడియోలో 1s, 10s, 100s గురించి కొంచెం నేర్చుకున్నాం కదా. సో ఈ చాప్టర్లో మనకి ప్లేస్ వాల్యూస్ అండ్ పీరియడ్స్ వాల్యూస్ గురించి రెండు ఉంటాయి. ఓకేనా, ఈ పైన ఆరెంజ్లో ఉన్నవన్నీ పీరియడ్ వాల్యూ, నెక్స్ట్ కింద బ్లూలో ఉన్నవి అన్నీ ప్లేస్ వాల్యూ. ఓకేనా, ఈ రెండు పాయింట్స్ మనకి వచ్చి ఉంటే ఈ చాప్టర్ మనం చాలా ఈజీగా చేయొచ్చు. ఓకేనా, ఇక్కడ 1s, 10s, 100s అనేవి 1s పీరియడ్ కిందకి వస్తాయి. ఓకేనా, 100 తర్వాత ఏంటి 1000 కదా, 1000, 10,000 అనేవి 1000s పీరియడ్ కిందకి వస్తాయి. నెక్స్ట్ 1000 తర్వాత ఏంటి 1 lakh అండ్ 10 lakhs. ఓకేనా, ఈ 1 lakh, 10 lakh అనేవి ల్యాక్స్ కిందకి వస్తాయి, ల్యాక్స్ పీరియడ్ కిందకి వస్తాయి. ఓకేనా, ల్యాక్స్ పీరియడ్ తర్వాత ఏంటి 1 crore అండ్ 10 crore, ఈ రెండు క్రోర్స్ పీరియడ్ కిందకి వస్తాయి. ఓకేనా, మనకి ఏదైనా నెంబర్ ఇచ్చినప్పుడు, ఫర్ ఎగ్జాంపుల్ 10,000 ఆర్ఎల్స్ ల్యాక్ ఆర్ఎల్స్ క్రోర్, ఏదైనా నెంబర్ ఇచ్చినప్పుడు ఆ నెంబర్కి ఎన్ని జీరోస్ ఉంటాయి. ఫర్ ఎగ్జాంపుల్ ఇక్కడ 1000 ఇచ్చాను, 1000కి ఎన్ని జీరోస్ ఉన్నాయి, 3 జీరోస్ ఉంటాయి కదా. అట్లా ఒక నెంబర్ ఇచ్చినప్పుడు దానికి ఎన్ని జీరోస్ ఉంటాయని మనకి ఈజీగా తెలిస్తే ఈ చాప్టర్ మనకి కొంచెం ఈజీగానే ఉంటుంది. ఓకే, ఇక్కడ నేను ఒక నెంబర్ ఇచ్చాను అంతే. మనం ఇండియన్ సిస్టమ్ రాస్తున్నాం కాబట్టి ఇండియన్ సిస్టమ్గా మనం ఎప్పుడైనా ఏదైనా నెంబర్ చూస్తుంటే ఆ నెంబర్ని కామర్స్ సపరేట్ చేసిన నెంబర్ అయి ఉంటుంది. అంటే మనం ఎప్పుడైతే కామర్స్ పెట్టి సపరేట్ చేస్తామో ఆ నెంబర్ని మనం చాలా ఈజీగా చదవచ్చు. ఓకేనా, మనం ఇప్పుడు ఇండియన్ సిస్టమ్ గురించి నేర్చుకుంటున్నాం కాబట్టి ఇండియన్ సిస్టంలో నెంబర్ని మనం కామర్స్తో ఎట్లా సపరేట్ చేయాలంటే ఫస్ట్ 3 డిజిట్కి కామ పెట్టాలి, నెక్స్ట్ ఎవ్రీ 2 డిజిట్కి కామ పెట్టాలి. ఓకేనా, ఫస్ట్ 3 డిజిట్ కాబట్టి 4, 5, 1 తర్వాత కామ, నెక్స్ట్ ఎవ్రీ 2 డిజిట్స్ అంటే 3, 2, 3 తర్వాత కామ, నెక్స్ట్ 6, 4 తర్వాత కామ. ఓకేనా, 1s, 10s, 100s, 1000, 10,000, lakh, 10 lakh. ఓకేనా, ఈ 4 అనేది ఏ ప్లేస్లో ఉంది, 10 lakhs ప్లేస్లో ఉంది కదా. ఓకే, నెక్స్ట్ ఇక్కడ 46 ఇచ్చారు. మనం 46 ఇచ్చినప్పుడు 46ని మనం ఇలా కూడా రాయొచ్చు కదా, 40 + 6 అంతేనా. 40 + 6 ఎంత, 46 కదా. ఇలా రాస్తే మనం కొంచెం ఈజీగా చేయొచ్చు. ఓకేనా, ఇంకోటి ఏంటంటే ఈ చాప్టర్లో మనకి ఒక 4 పాయింట్స్ తెలుసుంటే ఈ చాప్టర్ కొంచెం ఈజీగా చేయొచ్చు. ఓకేనా, ఫస్ట్ ఏంటంటే ఎక్స్పాండెడ్ ఫామ్. ఓకేనా, ఇచ్చిన నెంబర్ని ఎక్స్పాండెడ్ ఫామ్లో రాయమని అంటారు. ఓకేనా, మనకి ఎక్స్పాండెడ్ ఫామ్ రాయాలంటే మనకి ఇచ్చిన నెంబర్లో థౌజండ్స్ ఉంటే థౌజండ్కి ఎన్ని జీరోస్ ఉండే, ఆర్ఎల్స్ ల్యాక్ ఇస్తే ల్యాక్కి ఎన్ని జీరోస్ ఉంటే ఇలా తెలుసుంటే ఈ ఎక్స్పాండెడ్ ఫామ్ రాయడం అంత కష్టమేం కాదు. ఓకే, నెక్స్ట్ పాయింట్ ఏంటంటే ఒక నెంబర్ ఇస్తారు, దాన్ని వర్డ్స్లో రాయమంటారు, లేదంటే వర్డ్స్లో ఇచ్చి దాన్ని నెంబర్కి కన్వర్ట్ చేయమంటారు. ఓకే, నెక్స్ట్ థర్డ్ ఏంటి ప్లేస్ అండ్ పీరియడ్ వాల్యూ గురించి రాయాలి. నెక్స్ట్ ఏంటి ఒక నెంబర్ ఇస్తారు, మనం ఇందాక కామర్స్ పెట్టి సపరేట్ చేస్తాం కదా ఇండియన్ సిస్టంలో, అలా కామర్స్ పెట్టి సపరేట్ చేయమంటారు. ఓకే, సారీ నెంబర్ ఇచ్చి మనం వాటిని ఇండియన్ సిస్టంలో కామర్స్ పెట్టమంటారు. ఓకేనా, నెక్స్ట్ ఏంటి ఇక్కడ ఒక నెంబర్ ఇచ్చాడు కదా, ఆ నెంబర్ని మనం వర్డ్స్లో రాస్తాం. ఓకే, 46 ఏ ప్లేస్లో ఉంది, ల్యాక్స్ ప్లేస్ కదా, ల్యాక్స్ పీరియడ్లో ఉంది కదా, అంటే 46 lakh. నెక్స్ట్ ఏంటి 32 అంటే 32 ఏ ప్లేస్లో ఉంది, 32,000. ఓకే, థౌజండ్స్ ప్లేస్ అంటే థౌజండ్స్ పీరియడ్లో ఉంది, 32,000. నెక్స్ట్ ఏంటి 154. ఓకే, చూడండి ఇక్కడ 46 lakh. నెక్స్ట్ ఏంటి 32,000. ఓకే, 32,000. ఓకే, నెక్స్ట్ ఏంటి 154. ఓకేనా, ఇచ్చిన నెంబర్ని మనం వర్డ్స్లో రాసాం. ఓకే, నెక్స్ట్ ఏంటి పైన ఇచ్చిన నెంబర్ని మనం ప్లేస్ వాల్యూ అండ్ పీరియడ్ వాల్యూ ఫైండ్ చేద్దాం. ఓకేనా, ఈ ప్లేస్ వాల్యూ ఆఫ్ 3 ఇచ్చిన నెంబర్లో ఏదో ఒక నెంబర్ తీసుకుని ఆ నెంబర్ అనేది ఏ ప్లేస్లో ఉందో ఫైండ్ చేయాలి. ఓకేనా, 1s, 10s, 100s, 1000s, 10,000 అంటే 3 అనేది
పైన ఇచ్చిన నెంబర్లో 10,000 ప్లేస్లో ఉంది కదా, మనం రాయాలి 3 ఈజ్ ఇన్ 10,000 ప్లేస్. ఓకే, నెక్స్ట్ 10,000 అంటే 3 ఇంటూ 10,000కి ఎన్ని జీరోస్ ఉంటాయి? 4 జీరోస్. ఓకే, 3 ఇంటూ 10,000 అంటే 30,000. ఓకే, నెక్స్ట్ ప్లేస్ వాల్యూ ఫైండ్ చేసాం. నెక్స్ట్ ఏంటి? పీరియడ్ వాల్యూ కదా. పీరియడ్ వాల్యూ ఆఫ్ ఏంటి? పీరియడ్ వాల్యూ ఆఫ్ 6 అంటే పైన ఇచ్చిన నెంబర్లో 6 అనేది ఏ పీరియడ్లో ఉంది ఫైండ్ చేయాలి. ఓకే, కౌంట్ చేయండి. వన్స్, టెన్స్, హండ్రెడ్స్, థౌజండ్స్, 10,000s, ల్యాక్. అంటే 6 అనేది ల్యాక్స్ ప్లేస్లో ఉంది. ల్యాక్స్, 1 lakh అండ్ 10 lakh అని ఏ పీరియడ్లో ఉంటాయి? పీరియడ్. ఓకేనా, సారీ, ల్యాక్ పీరియడ్లో ఉంటాయి కదా. 6 ఈజ్ ఇన్ ఏ పీరియడ్? ల్యాక్ పీరియడ్. ఓకే, 6 ఈజ్ ఇన్ ల్యాక్ పీరియడ్. అంటే ప్లేస్ వాల్యూ, పీరియడ్ వాల్యూ ఫైండ్ చేసాం. ఇక్కడ ఎక్సర్సైజ్ 1లో రైట్ ద న్యూమరల్స్ ఫర్ ది ఫాలోయింగ్ నెంబర్ నేమ్. అంటే ఇక్కడ వర్డ్స్లో ఇచ్చాడు, మనం దానికి నెంబర్ని రాయాలి. ఓకే, మనం ఇందాక నెంబర్ ఇస్తే వర్డ్స్లో రాస్తాం కదా, ఇది ఆపోజిట్. ఓకే, ఏంటి నెంబర్ ఏంటి? 3,40,207. ఓకే, 3,40,207. 3 ఇంటూ ల్యాక్ ఎన్ని జీరోస్ ఉంటాయి? 5 జీరోస్. అంటే 10,000కి 4 కాబట్టి ఆ 10,000కి ఇంకొక 0 యాడ్ చేస్తే ల్యాక్ వచ్చేస్తుంది. ఓకేనా, నెక్స్ట్ 40,000 అంటే 4 ఇంటూ 10,000. నెక్స్ట్ 200 అంటే 2 ఇంటూ 100. 7 అంటే 7 ఇంటూ 1, ఎందుకంటే 7 1 ప్లేస్ కాబట్టి 7 ఇంటూ 1. ఓకే, 3 ఇంటూ ల్యాక్ 3 lakh. సారీ, నెక్స్ట్ 4 ఇంటూ 10,000 ఎంత? 40,000. నెక్స్ట్ 2 ఇంటూ 100 200. నెక్స్ట్ 7 ఇంటూ 1 7. ఓకేనా, ఇచ్చిన అది ఇక్కడ వచ్చిన నెంబర్స్ అన్నింటిని మనం అడిషన్ చేస్తే నెంబర్ అనేది చాలా ఈజీగా పర్ఫెక్ట్గా వచ్చేస్తుంది. మనం ఈజీగా చేయొచ్చు, కాకపోతే ఇట్లా ఎక్స్పాండెడ్ ఫామ్లో రాసి చేస్తే ఆన్సర్ అనేది కరెక్ట్ వస్తుందని నేను బిలీవ్ చేస్తాను. 7 0 2 0 4 3. మనకి ఎగ్జామ్లో ఇదంతా అడగరు, జస్ట్ ఈ నెంబరే అడుగుతారు. బట్ ఆ ఆన్సర్ కరెక్ట్గా రావాలంటే ఇంత ప్రాసెస్ చేస్తే వస్తుందని నాకు అనిపిస్తుంది. ఓకే, చూడండి, 7 అనేది 1s ప్లేస్లో, 0 10s ప్లేస్, 2 అనేది 100s ప్లేస్, నెక్స్ట్ 0 అనేది 1000s ప్లేస్, 1000s ప్లేస్ తర్వాత ఏంటి? 10,000. 4 అనేది 10,000. నెక్స్ట్ 3 అనేది ల్యాక్స్ ప్లేస్. ఓకే, చూడండి, 3,40,207. ఓకే, నెక్స్ట్ సెకండ్ క్వశ్చన్ ఏంటి? 42,16,005. దీనికి మనం నెంబర్లో రాయాలి. ఓకే, ఇక్కడ 42 lakh మనం ఫస్ట్ 42 ఎట్లా రాస్తాం? 40 + 2 ఎంత? 42 కదా. అంటే 4 ఇంటూ 10 lakh, 2 ఇంటూ ల్యాక్ కన్వర్ట్ చేయడానికి అట్లా 42 అని చెప్పాను. ఓకే, 4 ఇంటూ 10 lakh కదా. 10 lakh ఎన్ని జీరోస్ ఉంటాయి? 10, 100, 1000, 10,000 అండ్ ల్యాక్. ఓకే, 10 lakh. నెక్స్ట్ 2 ఇంటూ ల్యాక్, 10, 100, 1000, 10,000 ల్యాక్. ఓకే, నెక్స్ట్ ఏంటి? 42 lakh అయిపోయింది. నెక్స్ట్ ఏంటి? 16,000. 1 ఇంటూ 10,000 అండ్ 6 ఇంటూ 1000. నెక్స్ట్ ఏంటి? అండ్ 5 అంటే 5 ఇంటూ 1. ఓకే, 40 lakh. 2 ఇంటూ 1 2 lakh. 2 ఇంటూ 1 lakh 2 lakh. నెక్స్ట్ 1 ఇంటూ 10,000 10,000. 6 ఇంటూ 1000 6,000 ప్లస్ 5. ఓకేనా, అన్నిటిని అడిషన్ చేయండి. 40 lakh ప్లస్ 2 lakh. నెక్స్ట్ 10,000. నెక్స్ట్ 6,000 అండ్ 5. ఓకే, 5 0 0 6 1 2 4. ఎవ్రీ ఫస్ట్ 3 డిజిట్కి, నెక్స్ట్ ఎవ్రీ 2 డిజిట్కి కదా.
చదవండి. 42,16,005 వచ్చింది పర్ఫెక్ట్ ఆన్సర్. నెక్స్ట్ ఈ ఫస్ట్ ఎక్సర్సైజ్ ఫస్ట్ బిట్లో నేను 2 పాయింట్స్ ఎక్స్ప్లెయిన్ చేశాను. మిగతా 3 మీరు ట్రై చేయండి, ఓకేనా. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే సో ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ Parrot Thoughts. Thank you for watching.